Hi guys, welcome to my channel Blue Zone Bites Gaming. టుడే టాపిక్ ఏంటంటే మనం రాయల్ పాస్ సీజన్ 15 కొనకూడదు ఫ్రెండ్స్. ఎందుకంటే ఇప్పుడు పబ్జి ఇంకా అన్బ్యాన్ కాలేదు కాబట్టి మనం ఒకవేళ యూసీతో మనం రాయల్ పాస్ కొన్నట్లయితే ఒకవేళ పబ్జి బ్యాన్ అయితే మీ యూసీ అంతా వేస్ట్ అవుతుంది ఫ్రెండ్స్. సో నా సజెషన్ ఏంటంటే మనకు అఫీషియల్గా న్యూస్ వచ్చేంత వరకు మీరు యూసీతో రాయల్ పాస్ కొనుక్కోకుండా ఉండడమే మంచిదని నా అడ్వైస్. అలాగే సీజన్ 15 1 వీక్ మిషన్స్ ఇప్పుడు చెప్తాను, జాగ్రత్తగా వినండి. ముందుగా ఆర్పీ మిషన్స్ మీరు చూసారంటే నాకు కొన్ని అయిపోయాయి. ఫస్ట్ది రిస్టోర్ 1000 హెల్త్ ఇన్ క్లాసిక్ మోడ్. మీరు ఏం లేదు, మీరు ఒకసారి నాక్డౌన్ అయితే మీకు అది 100 హెల్త్ ఇస్తుంది. 100 హెల్త్ వేసుకుంటే అయిపోతుంది. అలాగే మీరు చేస్తే అయిపోతుంది. నెక్స్ట్ వచ్చేసి కిల్ 18 ఎనిమీస్ విత్ P90 ఇన్ అరేనా. మీరు అరేనాలో P90తో 18 కిల్స్ చేయాలి. ఈజీనే ఇది. కిల్ 4 ఎనిమీస్ విత్ P94 ఇన్ క్లాసింగ్ మోడ్. ఇది కష్టం బ్రో. కలెక్ట్ రివార్డ్స్ ఫ్రమ్ ద ఎనర్జీ టవర్ 2 times ఇన్ బియాండ్ ఏస్ మోడ్. ఇది చాలా ఈజీనే బ్రో ఇది కూడా. నెక్స్ట్ వచ్చేసి పికప్ ఏ గిల్లీ సూట్ ఇన్ 5 matches ఇన్ క్లాసిక్ మోడ్. ఇది మీరు డ్రాప్ దగ్గర వెళ్ళాలంటే మీకు గిల్లీ సూట్ తీసుకుంటే అటు 5 times తీసుకుంటే మిషన్ కంప్లీట్ అవుతుంది. డిస్ట్రాయ్ 10 వెహికల్ టైర్స్ ఇన్ క్లాసిక్ మోడ్. వెహికల్స్ ఉన్న టైర్లు గన్నుతో షూట్ చేస్తే అయిపోతుంది. అండ్ నౌ ఆర్పీ వితౌట్ ఆర్పీ మిషన్స్. కిల్ 36 ఎనిమీస్ విత్ అజంట్ రైఫిల్స్ ఇన్ అరెంజ్ ఇన్ క్లాసిక్ మోడ్. ఇది చాలా ఈజీనే బ్రో. ల్యాండ్ ఆన్ ఎనీ రూఫ్ టాప్ ఇన్ స్కూల్ ఎరింగిల్ 3 times ఇన్ క్లాసిక్ మోడ్. 3 times మీరు క్లాసిక్లో ఎరింగిల్లో స్కూల్ రూఫ్ టాప్ మీద జంప్ చేయాలన్నమాట. ల్యాండ్ అవ్వాలి. ల్యాండ్ ఆన్ హంటింగ్ 3 times ఇన్ షనోక్లో ఇది చాలా కష్టం బ్రో. ల్యాండ్ ఆన్ ద రూఫ్ టాప్ ఆఫ్ వాటర్ ట్రీట్మెంట్ ఇన్ మిరామర్లో 3 times వాటర్. ఇది వేస్ట్ బ్రో. మనం ఎలా అంటే మనం ఎరింగిలో ఎక్కువ వాడతాం కాబట్టి ఎరింగిలో దిగడమే మంచిది. యూ 20 likes 2 teammates. ఇది ఈజీగానే అయిపోతుంది. యాడ్ 6 friends. ఓకే, మీరు చూసుకుంటున్నట్టు కిల్ 5 enemies విత్ పిస్టల్ ఇన్ ఎనీ మోడ్. ఓకే, ఇది మీరు టీడీఎం అయితే ఈజీగా అప్ చేయొచ్చు. అరనా ట్రైనింగ్ అవ్వాలి. కిల్ 5 enemies విత్ 51897 ఇన్ ఎనీ మోడ్ అంటే గాజ్ అనమాట. గాజుతో మీరు టీడీఎంలో 5 kills చేస్తే ఈజీగా అయిపోతుంది. మీరు చూసారంటే నాకు ఆల్మోస్ట్ హాఫ్ ఆఫ్ ద మిషన్స్ కంప్లీట్ అయ్యాయి. ఓకే, ఇంకా సో ఈరోజుకి ఇంతే ఫ్రెండ్స్. మరి సరికొత్త వీడియోతో మీ ముందుకు వస్తాను. బాయ్ బాయ్.